ও গিয়ে call recording viral করছে। ওই এনো উবা। হুজুরর বিরুদ্ধে যে call recording viral অইছে, ইগু তুই করছত নি? মাতস না কেনে? আর জিকাও কি, আমি জানি হে করছে। ওই কস না বে, তুই করছত নি? ইলা কইতো নায়, পিটা আরম্ভ করো, এমনেউ কইবো। তে ধর। ওই, দেও, কয়টা দেও। কিতা অইছে রে? কিতার লাগি মারো তারে? কিতা করছে হে? হুজুরর বিরুদ্ধে কল রেকর্ডিং যেগু ভাইরাল অইছে, ইগু ভাইরাল হে করছে। কিতা রে বো? তে হাছা নি? তুমি ইখান জানো না নি? কেউরর অজান্তে কেউরর মাত রেকর্ডিং করা কবিরা গুনা। তুমি যে কল রেকর্ডিং করিয়া নেটো ছাড়িয়া আজকে আম মানষ আর আলিম মানষর মাঝে যে বিবাদ লাগাইয়া রাখছো, হ্যাঁ? কেন বালা কাম করছো নি? আজকে আম মানষে আলিম মানষর উপরে আঙ্গুল তুলের তুমার কারণে। একজন মানষে তুমার উপরে বিশ্বাস করিয়া মাত দুখান মাতিলেও বালা, তুমি ইখান রেকর্ডিং করা লাগে নি? আর রেকর্ডিং করিলিলেও বালা, ইখান নেটো ছাড়লায় কিতার লাগিয়া? মানলাম তুমার মাত ইখান বালা লাগছে না, মাত সুন্দর অইছে না, তুমি তো চাইলে তার প্রতিবাদ করতায় পারো। তুমার বন্ধু হে তুমার লগে বিশ্বাস করি মাতিছে, তুমি তারে কইতায় পারো, বুলে আলিমর বিরুদ্ধে ইলা মাতইন না। আর তুমি যদি নাও পারো, তে কমসে কম তো কুনু সাব্যস্ত মানষর ধারো গিয়া অখান লুকাইয়া শেষ করতে পারো। তুমি যে নেটো ছাড়িয়া আজকে আম মানষে আর আলিম অকলর মাঝে দ্বন্দ্ব লাগাইলায়, এই দ্বন্দ্ব লাগানির কারণে যে শাস্তি হে পাইছে, ই শাস্তি তুমি পাইতায় আছলায়। কারণ তুমি ফিতনার মূল, তুমি ফিতনা ইগু লাগাইছো। ইতা তো বিরুদ্ধে মাত বাপর আফর করি ফুয়ায় মাতে, প্রধানমন্ত্রীর আফর করি মানষে মাতইন, মুখ্যমন্ত্রীর আফর করি মানষে মাতইন। তো মানষে মাতিলা করি তুমি কিতা করতায়, সব রেকর্ডিং ছাড়িতায় নেটো, আর মাইর লাগাইয়া দিলাইতায় নি? মাইর তো তখন লাগে যখন মাতউ জানাজানি অই যায়, মানষে হুনে, মানষে জানে। যত সময় লুকাইল থাকে, তত সময় মাইর থাকে না। তুমি যে মাতগুন রেকর্ডিং করলায়, রেকর্ডিং করি নেটো ছাড়লায়, ই ছাড়ার মূল উদ্দেশ্য কিতা আছলো? উদ্দেশ্য আমারে খুলিয়া কও চাইন। ইনো উদ্দেশ্য আর কিতা অইতো? নয়া পেজ এগু খুলছে, অগুত ফলোয়ার্স বাড়ার। হাছা নি ইতা? ও ফলোয়ার বাড়াইবার লাগিয়া সমাজো মাইর লাগাইতায় নি তুমি? চাচা, আমি বুঝছি না, ই ব্যাপারটা অত লাম্বা অইবো করি। একজন হুজুরর বিরুদ্ধে অত লাম্বা লাম্বা মাত মাতিছে, আর মাত অখান নেটো ছাড়িয়ারলে লাম্বা অইতো না নি? মুখর মাত আর বন্দুকর গুলি ছাড়িয়ারলে আর ঘুরি আয় না, ইখান জানোস না নি তুই? চাচা, ইগুরে বুঝানি বাদ দেইন, অগুরে ধরিয়া কয়টা দিলাই, আনাইলে ফাউরিলিবো, আরো কুনদিন আরো কিগুর কিতা ছাড়ি দিবো নেটো। তুমি তাইন কিতা মনো করো? অউ মারামারি হকল জিনিসর সমাধান নি? তুমি তারে মারবায়, হে দম লই যিবো নি? তুমি তারে মারবায়, হে মাইর খাইয়া অন্তে যাইবো থানাত, হনো গিয়া কেস দিবো, কেস দিয়ারলে মাইর অলা লাম্বা অইবো। ফাজিল মাত আর ফারায় না। আবার আরো বাহানো যাইতে তুমি যাওয়া। ওই যে, অউগে যার মাত রেকর্ডিং করি ছাড়িছলো, যে ফুয়ায় হুজুরর বিরুদ্ধে মাতিছে, অউ ফুয়াগুর লগে আমারে একবার মিলাইয়া দেও না। অইবো, আইন আমার লগে। তা তুই লইয়া যা, আমি যাইয়ার গি বাড়িত। আচ্ছা, অইবো। ওই, ও হুনি যা চাই। কিতা অইছে? ও, হে মাতিছে আলিমর বিরুদ্ধে। ও তুই মাতিছত নি? ইটা একটা মাত আমরা নেটো হুনছি, ইটা মাত। হ্যাঁ? আচ্ছা, আমারে ক চাইন, তুই যার বিরুদ্ধে মাতিছত, ই মানুষজনরে তুই চিনস নি? ও ভাই হুন, এইন অইলা গিয়া বউত বড় এক আলিম। তানর হাজার হাজার ছাত্র আছইন, হাজার হাজার ছাত্রর উস্তাদ তাইন। আর তানর অনেক ছাত্র এখন অনেক বড় বড় মাদ্রাসার উস্তাদ। তানর ছাত্র অকলরও বড় বড় মাদ্রাসা অকল আছে। তান গেছ থাকি অনেকে কুরআন শরীফ শিখিছইন, হদিস শিখিছইন, ইসলামর অনেক জ্ঞানে জ্ঞানী অইছইন। তান গেছ থাকি মানষে উজু পড়া শিখিছইন, নমাজ পড়া শিখিছইন, কুরআন তিলাওয়াত করা শিখিছইন, আরো ফরজ ওয়াজিব শিখিছইন। তানর অনেক মুরিদ অকল আছইন। পাঁচ ওয়াক্ত নমাজর পাবন্দ মানুষ অইলা গি তাইন। আমি তো কইয়ার, তাইন যে জুতা যেখান ফিন্দইন, অউ জুতা অখানর তলর ধুলর সমতুল্যও নায় তুইন। তুইন যে তান বিরুদ্ধে মাতিলে, তুইন বালা করি সুন্দর করি হামদু সুরাগু পড়িতে পারবে নি? হ্যাঁ? ও ভাই হুন চাইন, তুইন যুদি আইজ মরস, তে তোর জনাজাত তিন কাতার মানুষ অইবা নি? আর তুইন যান বিরুদ্ধে মাতিছত, তাইন যুদি আইজ মরইন, তে তান জনাজাত ক কাতার মানুষ অইছইন, গনা সম্ভব অইতো নায়। মানষে আলোচনা করবা, কেউ কইবা 2 লাখ মানুষ অইছইন, কেউ কইবা 5 লাখ মানুষ অইছইন, কেউ কইবা 7 লাখ মানুষ অইছইন। তোর জনাজাত সারায় মিলাইয়া 200 মানুষ অইবা নি? আইজ তুইন যুদি মরস, তে তোর গুষ্টি গাড়া খানদানেও বালা করি কান্দিতা নায়। কিন্তু তাইন যুদি মরইন, তে পুরা বরাক ভ্যালির মানষে কান্দিবা। এরলাগি তোরে আমি এখান বুদ্ধি দিয়ার, এখান আকল দিয়ার। তুইন যুদি বাঁচতে চাস, তে কলে কলে গিয়া হুজুরর লগে একবার মিলি যাইস, মিলিয়া তান গেছে চাইলাইস। যুদি তাইন মাফ করিয়া দিলাইন, তে তুইন দুনিয়াইতো বাঁচিলে মনো করিস, আর আখেরাতো বাঁচিবি আল্লার গেছ থাকিয়া। বাহ রে বো। ও আবুল দা, তুমার ফুয়ায় এমন এক কাণ্ড ঘটাইলো, বাজার হাটো গিয়া মুখ দেখানি যার না, মানষে বড় শরম দিতরা রে বা। আমারে রে বা আর শরম হন্তা দিও না, আমি এমনেউ শরমিন্দা। তুমি তো শরম পাইছো করি বুঝা যার না। তাইন শরম পাইছইন নি? কইতরা নি তাইন শরম পাইছইন? অয়। আচ্ছা, গাঁওয়ালারে শরম দিয়া বেইজ্জত করিয়া শরম পাইছইন কইতরা নি? ঘটনা ফুয়ায় ঘটাইছে, আমার ইনো ভুল কিতা? আমি তারে কইয়া দিছি নি হে ঘটনা ঘটাইতো? কইয়া দিছো না, আর কইয়া দিছো রে বা দাদা। কিলা কইয়া দিলাইলাম আমি? ও কইয়া দিছো, যদি তুমি হুরু থাকতে সময় ওগুরে দিনি শিক্ষা দিতায়, মসজিদো দিতায়, মসজিদি পড়া পড়াইতায়, তে আজকে ই মাত ইখান মাতিল না অনে। হুরু থাকতে যদি ওগুরে চিনাইতায়, বিলে ওইখান অইলো পানি, ইনো গেলে ডুবি যিবে, ও অইলো আগুন, ইনো গেলে জ্বলি যিবে, তে হে আইজ আগুন লইয়া খেলা খেলাইলো না অনে, ডরাইলো অনে বিলে আমি আগুনো আত দিলে জ্বলি যিমু। তারে তো ইতা কিছু চিনাইছো না, যে মেছা বড়র লগে ওলা মাতইন, মুরব্বির লগে ওলা মাতইন, হ্যাঁ, ইসলামর মাঝে যারা, ইসলামর পণ্ডিত যারা, এরার লগে ওলা ব্যবহার করইন, যে কোনো অন্য কোনো ধর্মর পণ্ডিতর লগে ওলা ব্যবহার করইন, বড় মানষর লগে ওলা ব্যবহার করইন, হুরু মানষর লগে ওলা ব্যবহার করইন, কোনো জাত তাজিম নাই, কিচ্ছু নাই। পালিছো, তুয়া বড় অইছে, দিলাইছো বিদেশ রুজি খাইতায়, ও তো রুজি খারায়। ফুয়ার জিন্দেগির দিন আছে নি, ইসলাম আছে নি, ইমান আছে নি, নমাজ পড়ে নি, হালাল রুজি করে নি, হালাল খায় নি, ইতা কিচ্ছু খবর লইছো নি? দের খারায়, দের খারায়, কুন পথে চলের, ই খিয়ালও নাই, কার লগে আটের, ই খিয়ালও নাই। আজকে যদি বালা মানষর লগে চলতো, বালা পরিবেশো থাকতো, তে ইতা করলো না অনে। মেছা অকলর ধারো না তুমি যাও, না তুমার ফুয়া যায়। না দুনিয়ার কুনু বালা মানষর প্রতি তুমার তান রেসপেক্ট আছে, না তুমি বালা করি মেছা অকলরে ইজ্জত দেও, না তুমার ফুয়ায় দিতো। তুমি যদি মেছা অকলরে বালা করি ইজ্জত দিতায়, তে তো আইজ তুমার ফুয়ায় দিলো অনে। সব দোষ তুমার, বুঝাইছো নি? আমরার মূল পুঞ্জি ইখান নায়, আমরার মূল পুঞ্জি অইলো অখান দুনিয়া, আমরা আইছি আখেরাতর লাগি, আখেরাত অইলো আমরার মূল পুঞ্জি। মেছা অকলরে রেসপেক্ট করা অখান হিকাইতায় আছিল, মাস্টার অকলরে রেসপেক্ট করা অখান হিকাইতায় আছিল, অইন্য ধর্মাবলম্বীর পণ্ডিত অকলরে রেসপেক্ট করা লাগে, ওটা হিকাইতায় ফুয়ারে, ইতা হুরুতারে হিকানি লাগে। যে কুনু ধর্মগুরু অউক, এরে সম্মান দিতায়, হিকানি লাগে ইতা। না হিকাইলে হুরুতায় হিকইন না। নিজর ভুল নিজে বুঝো। হুজুরর গেছে একবার যাও, গিয়া মাফ চাও, বাপ ফুয়া একলা যাইও, কুনু মানুষ লগে নিও না। গিয়া মাথা আতানি লইয়া, তানে দি ফু দেবাইয়া, অন্তে খিয়াও গি যাও। আর ফুয়ারেও বুঝাইও। গলতা লইয়া খেড়ে খেলাইতো না।